ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অজপাড়া নিবাসী জনাব রসই মিয়া সাহেব আজ সকাল 7 ঘটিকার সময় উনার নিজ বাড়িতে ইন্তেকাল করিয়াছে। তাইন তো বেমার উমার আছলা না, তে এই হঠাৎ মনে হয় মারা গেছে। উফ, একলগে আমরা সারাটা জীবন চলছি। তুমি কিতা হইয়া, তুমি কিতা? কাইল ভালা নি রে বাবা, আইজ কিতা হইয়া? অইছে, আর কান্দিয়া লাভ অইবো নি? তাইন তো যাওয়ার টান গেছইন নি। আমারে বাজু লইলে। তোরে আর কিতা বাজু লইতা? তুই ইতা দালিদ্দরি মাতস কেনে? পড়াশুনা কর রে, বেটা, পড়াশুনা। পড়াশুনা করতাম, মুখেদি পড়াশুনা আর নি আমার। বাবা, তুমি গেলা গিয়া। আমার 2 মাস বাদে আইবো ভিসা, কুনু বাজু লইতাম না। আচ্ছা, ও ভাই, যে অইছে বাবা, টেকা দিবো না, আমার লাগি জমাইছলা, ইগুন কানো? তুই কিতা মাতস বেটা? তোরে অউ তো সারা জীবন আব্বায় পড়াইছইন নি? ও নো। তোরে পড়াশুনা করাইলা, অনার্স মাস্টার করাইয়া এখন আইএলটিএসো ভর্তি করছইন, তোরে কানাডা দিতা। আর তুই আইজ বাবা মরতেও তুই আইয়া কস তোর টেকা পয়সা কানো? যেগুন ইগুন জমিন বেচিয়া যেগুন থইছলা বাবায় তোর লাগি, ইগুন তো সারা ঔষধর তলে গেছে। হে? ঔষধর তলে গেছে গি, তার জন্য 3 মাস ওটা ডঙ্গর মাত মাতলে অইবো নি রে? আমার ভিসা আইবো 2 মাস বাদে, আমি টেকা কানো পাইতাম? তোর ভিসা আইলে আমি আছি না নি, আমি তোরে লাইন লাগাইমু না। তাইন আছইন না নি? তুমারে অত জীবন থাকি লইয়া খাইয়ার, তুমি কি জাত ভাই আমি চিনিয়ার, তুমি কত বড় স্বার্থপর। ও। আতে আতে বাবারে কিমান টিপ লইলিছো, কামও লইয়া আরছো বাবারে কিমান তুমি। ইন্না লিল্লাহি, তুই ইতা কিতা অইছত রে? ইগুরে শহরে তো পড়া দিয়া, ইগু একবারে নাটি গেছে রে। আইজ বাবারে তুই লাশ থইয়া তুই এটা করে নি বড় ভাই। তাইন তো তান জান লইয়া গেছইন গি, আমি খাইয়া বাঁচি মরতে অইবো না নি? তুই তো মানুষ রইছত না রে, তুই মানুষ রইছত না, তুই ও তাবাই দেখি আবাদ অই দো, বাবুনটা দেখি তা করবে। এখন ইতা কান্দিলে কাম অইতো নায়, আমারে বাজারো জাগা অখান দেও, আমি বেশি, আমি আমার ভিসার টেকা দিতে অইবো। তুই অউতা পড়াশুনা করছত নি সারা জীবন, মানে তোরে বাবায় হুরুবেলা থাকি তোর তলে যা টেকা খরচ করলা, জাগা বেচিলা, জমিন বেচিলা, বাজারর দারাত বেচিলা জমিন। আমরা না খাইয়া তো না বেশি আমার আর কুনু লাভ করতে পারলা নি? খাইয়া না পিন্দিয়া তোরে আমরা ও তো আমারে লকটাই থইয়া গেলা গিয়া। তোরে আর কিতা লকটাইয়া গেছইন? তোর তো সব তো সেটেল করি দিছইন, তোর তো কানাডার ভিসাও আইছে। তুই যাইবে খালি টেকা জমাইতা। টেকা তো আমি কইছি, আমি আছি, আমি দিমু মিলাইয়া টেকা। তুমি দিবা, তুমারে আমি চিনি না বুঝা দিবা তুমি। আচ্ছা রে বাবা, তুই কমপক্ষে বাবারে কবরর মাটি দেওয়া পরে যেন। কেনে আমার টেকাইগুন না দিলে আমি মাটি কিলা দিতে দিমু? ইয়া আল্লাহ। আমার আগে আমার বাজারর জাগা অখান আমার নামে দেও। ও আল্লাহ, ইতা দিন দেখার আগে আমার মরণ আইলো না রে। আইজ ও একটু বাদে মানুষ আইবা, সারা গাঁওর মানুষ আইবা। তুই যদি ইতা মাতস তে মান সম্মান রইবো নি? মান সম্মান কিতা রইলো? আমারও একটা মান সম্মান আছে না? তাইন তো তান জান লইয়া গেলা গিয়া। আমার লইয়া মরতে পারে নি, আমি খাইয়া বাঁচি মরতাম না নি? আমার একটা ইয়ে আছে না? ওটা তুমি পড়াইছো নি তোমারে? তুই রে একটা সারাটা জীবন বাবারে সাতাইলে, টেকা নিলে, পয়সা নিলে, বাপে না খাইয়া না পিন্দিয়া খালি তোর গুছ তুমি খালি আমারে দিছো নাকি? আর আইসি রে। টেকারে দিছইন। আমরা সেই হুরুবেলা জন্ম অইছে মান থাকি বাপর ঘরো অইয়া, ও কত কিছু দৌড়াইছি গিয়া। জমিনো গেছি। অত গেছো করি তো তুমি তাইন সম্পদ মারিয়া খাইছো বাপর। আরে ভাই, তুই ইতা কিতা মাতস? সারা জীবনও তো তুমি তাইন খাইলা, আমি আর বাড়িত খাইলাম না। জাগা বেচিছইন, বেচিয়া তোর পড়ার তলে গেছে। আর তো কুনু খানো গেছে না, আর বইন তুকু বিয়া দিছইন, ও তার তলে জুড়া গেছে। আর তো সারা সম্পদ জেলার ওলা রইছে। ই জন্য তোর আর আমার আর কেউ আছইন নি। তুই যেন আইজ বাপরে ওলা থইয়া। তুমার উপরে আমি কিতা বিশ্বাস করতাম এখন কও চাই? আমি কিতা তোর কুনু খানো খাই মারিয়া খাই এখন তুমি যদি সারা নেওগিও জমিন তে আমি দেখছি নি। ইয়া আল্লাহ রে, কান্দো, ইতা তান তো হুরুতাইন সব চিন্তা আহবা জিওত, বেউসর মাঝে কান্দন খুঁটাত, ইতা তো আর ইতা কইতা পারতা না, এই ফোনে গু দেই আপনার খবর বসে। হ্যালো, সালামু আলাইকুম। ইমাম সাব, ভালা আছইন নি? ও, আমরার বড় মায়ার মানুষ এবার রসই ভাই, তাইন মারা গেছইন। জিও করউক্কা, আপনে মসজিদর এবার এলান্স খান্তা দিলাউক্কা। তাইন মারা গেছইন, 7টার সময় মারা গেছইন। জানাজা বাদে জানানি অইবো। আর পুবর মসজিদর ইমামর নম্বর উম্বর নাই আমার ঠাইন। ও তানরে এগুতা ফোন দিয়া কষ্ট করি কইলাইন জানি বা ও বাজু জানাইয়া দিতা। আর জিও, ও কোন জানি নমাজর টাইম বাদে জানানি অইবো। আর দক্ষিণর মসজিদ, ও ইতা, ওটা মসজিদর সবখানো জানাইয়া দেইন জানি, ইমাম সাবর নম্বর তোমার ঠাইন নাই। আর জানাজা বাদে জানানি অইবো, কোন জানি জিও করতা। জি আচ্ছা, জি আচ্ছা, ও জানাইয়া দিলাউক্কা, তাইন ও 7টার সময় মারা গেছে। জি আচ্ছা, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। ইয়ো, মুসলিম ভাই সাব ভালা আছইন নি? জিও, ও, আমরার রসই ভাই সাব মারা গেছইন। জিও, ও ফুফুর বাড়ির। তাইন মারা গেছইন এখন, জিও, ও 7টার সময় মারা গেছইন। এখন জিও করউক্কা, আপনে দোকানো তো আছইন, তাড়াতাড়ি চাউল এক বস্তা রে বা পাঠাউক্কা রিস্কা এখান দিয়া, আমি ভাড়া দিয়ার। আর চাউলর টেকা লেখিয়া রাখিলাউক্কা, আমি দিমু আর নায় তারা দিবা। রুশে পাঠাউক্কা, শিন্নি অইতো। অখন তো মেহমান অকল আইবা, জানাজাত আইলে শিন্নি খাইতা না নি। রুশে পাঠাইলাউক্কা, জুহর বাদে সম্ভবত মনে অয় জানাজা, শিন্নি বানানি লাগবো। অউ রুশে পাঠাইলাউক্কা চাউল এক বস্তা। আমি বাদে যোগাযোগ করিয়া চাউলর ভাড়া দিমু আমি, রিস্কা ভাড়া। আচ্ছা, আসসালামু আলাইকুম। আর খবর কুদলা রে তো যে মুসলিয়া হসপিটালে ফোন। হ্যালো, মুসলিয়া নি? জিও করো, অউ আমরার তো রসই ভাই সাব মারা গেছে। অয়, অউ থুড়া আগে মারা গেছে। জিও করো, অউ তুমি রে বা, তুমার আরো দুইজন আছইন না নি? অতা লইয়া রে বা, মুরব্বি অকল লইয়াও, আমরার গুরুস্থান আছে, গুরুস্থানো গিয়াও দক্ষিণ সাইডে কবর এগুতা কুদিলাও গিয়া, তান অনো জাগা আছে। কবরখানতা কুদিলাও, ইতা জুহর বাদে জানাজা অইযিতো, রুশে কবর কুদা লাগবো। ইতা তারা ফুয়াইন কুনুগু হুশো নাই, অখন কুনুগু কুন্তা করতা পাররা না। তো নিজে চলছি ফিরছি হিসাবে থুড়া রে বা জিও করি, এহসান করি, আল্লায় জাযা দিবা। তুমি এবার রুশে গিয়া কবর কুদো, বাদে এক ব্যবস্থা করি। যাও, রুশে যাও, কবর কুদো। আচ্ছা, আল্লাহ, আল্লাহ। মাইর করতে নিবি আমার লগে? বড় ভাই ফাউরিলিমু অখন। আচ্ছা, কবর কুদো তুমরা, কুদো। তারা কবর, আর কবর জানাজা বাদে আমারও দোয়া করি দিও, আমার ভাই মাথা মারি দিও। আচ্ছা, তুমি কও চাইন, আইজ যুদি তুমার ভাই ইতা মেসাব অইতো, ইতিলাত করতে পারলা না নি বইয়া, এ দরবার করে।